글쎄, 기러기가 소리도 내고 있어요. 그리고 지금 세레마랑 아주 잘 지내요. 세레마가 기러기가 없으면 소리를 낼 정도거든요. 삐삐삐삐 하고. 그러니까 지금 기러기와 세레마가 아주 잘 지낸다고 보시면 됩니다. 20년 이상 사는 기러기와 세상에서 가장 작은 닭 세레마. 귀엽죠? 저도 뭐 같이 잘 지내리라는 생각은 안 했는데 아무튼 합사도 잘 된 듯하고 귀엽게들 잘 클 듯합니다. 아이고 귀여라. 근데 세레마가 가끔 기러기를 쪼기도 해요. 기러기가 지금 며칠 안 됐잖아요. 근데 날개짓도 하고 그러는데 병아리라 그러는데 소리를 조금 내요. 삐삐삐삐삐삐삐 하면서 내요. 네. 근데 다나하죠? 예쁘죠? 다나합니다. 세레마도 뭔가 해서 궁금해서 오고. 그러니까 병아리는 한 마리를 두는 것보단 두 마리가 같이 있는 편이 뭐 종이 약간 틀려도 잘 지내는 듯 해요. 물 마시는 건가 보네요. 물에다 뭐 모이를 떨어뜨려도 아주 잘 먹어요. 근데 세레마가 물을 그냥 일반 물을 마셔야 되기 때문에 물에 넣어도 잘 뜨거든요. 근데 아무튼 아직 어려서 약간 온도는 맞춰줘야 될 듯 합니다. 그리고 부리로 무는 힘이 대단히 강해요. 그래갖고 아직 어리지만 부리 힘이 대단히 강하답니다. 아이고 날개짓도 하네. 이제 엄청 크죠? 제가 봐도 지금 병아리 세레마보다 보면은 세레마 엄청 작잖아요. 엄청 커요. 모이 먹은 거예요. 모이 이렇게 먹어요. 아이고 그럼 또 세레마 입에 붙어 있으면 가서 이제 쪼아요. 또 가서 살짝 그 다음에 또 이제 물 한번 또 이제 가서 먹겠죠. 네, 기러기 물을 아주 잘 먹어요. 제가 보니까 물을 좋아하는 듯해요. 물을 아주 잘 먹는 편이에요. 모이 기러기만 키우면 모이를 조금 넣어도 이렇게 주워 먹어요. 모이를 자기가. 아이고 귀여라. 아이고 저거 또 모이 먹죠? 신기하죠? 모이 한번 먹고 또 돌아서서 물 한번 먹고. 첫날은 기러기가 글쎄 세레마 발을 부리로 딱 잡았었어요. 안 놓는 거야. 그래서 세레마가 깨깨깨깨 그랬거든요. 근데 며칠 지나니까 이제 괜찮아요. 네, 괜찮던데 밖으로 세레마 나왔네요. 네, 감사합니다. 소리 내죠? 떨어져 있어갖고 또 찍어서 보여드리도록 하겠습니다. 여기 나왔어요. 찾고 있네요. 네, 감사합니다.